저는 더위를 많이 느껴서 6월만 돼도 선풍기를 틀고 잠을 자는데요. 어차피 전기세를 제가 모두 내는데 저희 엄마는 밤에 선풍기만 틀면 악을 쓰십니다. 창문을 닫고 선풍기를 틀면 죽는다는 미신을 지금도 믿고 계십니다. 아침 일찍 출근해야 하는데 새벽이면 부스럭대면서 들어오셔서는 잠에서 깨라는 건지는 몰라도 으이그 애구구 한숨만 쉬다가 죽으려고 환장했네 하면서 선풍기를 끄세요. 그거 다 미신이라고 뉴스기사나 인터넷을 보여드려도 네가 뭘 모른다면서 화를 내십니다. 답답해 죽겠습니다. 원래 어머니 또래는 다 저걸 믿나요?